현역가왕 전유진, 숨어오는 바람소리를 선곡한 이유 안녕하세요. 전유진 스토리입니다. 오랜만에 전유진 스토리로 돌아오니 고향에 온 것 같네요. 오늘 말씀드릴 내용은 전유진 가수가 현역가왕 결승전에서 숨어오는 바람소리를 선곡한 이유입니다. 뭐 아시는 분들은 아시겠지만 모르시는 분들을 위해 처음부터 설명을 해드리겠습니다. 전유진 가수가 현역가왕 첫 촬영을 하기 위해 서울로 올라가는 날, 즉 10월 22일 일요일 인스타 라방을 했습니다. 거기서 팬들에게 무대에서 듣고 싶은 곡을 신청해달라고 합니다. 사실 유튜브 댓글이나 유진가드 게시글에 보면 수많은 팬들이 신청곡을 써놓지만 너무 많아서 찾아보기가 힘듭니다. 그래서 인스타 라방을 통해 팬들과 직접 소통하여 팬들이 바라는 신청곡을 듣고 좋은 곡이 있으면 고르려고 했던 의도였습니다. 하지만 이날 언급한 노래 중에 실제 현역가왕에서 부른 곡은 한 곡도 없었습니다. 소녀와 가로등은 전유진 가수가 연습하고 있다고 말했고, 예전부터 무대에서 불러주겠다고 이야기를 해놓은 상태였기 때문에 이미 알고 있었던 곡이라고 할 수 있습니다. 그래서 전유진 스토리에서 현역가왕 필승선곡 쇼츠 영상을 만들게 됩니다. 총 8곡을 업로드하였는데, 1번부터 6번까지는 전유진 가수가 이미 부른 곡을 올린 것이었고, 현역가왕 필승선곡 7번과 8번이 전유진 가수가 아직 부르지 않은 곡을 추천한 영상입니다. 7번은 주현미 가수의 이태원 영가이고, 전유진 스토리 현역가왕 필승선곡 8번이 바로 이번에 결승전에서 부르게 되는 이정욱 가수의 숨어오는 바람소리입니다. 이 노래는 다른 팬이 이야기해서 추천곡 영상을 만든 게 아니고, 추천곡을 계속 찾아 들어보다가 마땅한 곡이 없어서 포기하려다가, 저희 어머님이 예전에 즐겨 부르시던 이 곡이 떠올라서 유튜브에서 전곡을 다시 들어보았는데, 전유진 가수와 너무 잘 어울리고, 가사 내용도 좋아서 이 곡을 고르게 된 것입니다. 제가 숨어오는 바람소리 영상을 올린 게 23년 11월 5일입니다. 현역가왕이 11월 28일 첫 방송을 했으니까, 거의 한 달 정도 전에 이미 이 노래를 추천한 것입니다. 그리고 전유진 가수가 현역가왕 선곡을 위해 전유진 스토리의 숨어오는 바람소리 추천 영상을 보았고, 그 시기는 현역가왕이 시작하기도 전이었습니다. 하지만 결승전에 부르려고 아끼고, 아낀 것 같습니다. 왜냐하면 숨어오는 바람소리는 팬들이 추천한 곡이었기 때문입니다. 숨어오는 바람소리 감상평은 노래를 듣고 난 이후에 자세하게 하도록 하고요. 오늘은 숨어오는 바람소리 쇼츠 영상에 댓글을 달아주신 팬분들, 댓글을 소개해드린 후, 전곡 가사를 읽어드리고 마치겠습니다. 참고로 가사가 정말 아름다운 곡입니다. 이쇼츠 영상의 조회수는 이만회이고, 좋아요 수는 774개, 댓글 수는 24개입니다. 설경이님, 댓글, 감동, 너무 잘하시네요. 김신일님, 댓글, 생각만 해도 미리 감동이네요. 간절함 진정성님, 댓글, 제가 일전에 부탁했던 곡인데, 전유진 가수님 목소리로 정말 듣고 싶네요. 2, 39940님, 댓글, 전유진의 음색과 잘 어울리는 곡이네요. 비타민별님, 댓글, 정말 좋은 노래 선곡으로, 동감합니다. 언제나 응원합니다. 파이팅! 이경희님, 댓글, 공감합니다. 제이에스지님, 댓글, 유진 파이팅, 굿굿굿, 마기철님, 하트, 하트, 하트. 무호키엘님, 댓글, 유진 가수에게는, 바로 이 노래가 최적입니다. 썬리님, 댓글, 최적화된 선곡입니다. 초인코어님, 댓글, 머리속을 그려봅니다. 제이제이님, 댓글, 전유진 가수에게, 이 노래 추천한다고, 꼭 전해주세요. 김성규님, 전유진 가수님 최고예요. 사랑합니다. 붉은대지님, 댓글, 잘 어울린다 딱이다. 유진향 파이팅! 주춘홍님, 유진 가수 대박 잘 어울려요. 현역가왕 노래 파이팅! 이렇게 댓글을 달아주셨고요. 중복이나 다른 노래 댓글을 제외했습니다. 이렇게 팬들이 달아준 댓글을 전유진 가수가 보고, 팬들을 위해서 결승전에 부르기로 마음먹게 된 것 같습니다. 평소에 전유진 스토리에 댓글 달아주시는 모든 팬분들 감사드립니다. 전유진 가수가 전유진 스토리의 필승선곡 8번, 숨어오는 바람소리를 현역가왕 결승전에서 불러줘서, 개인적으로 영광이고, 참 감사드립니다. 팬에게 이런 순간 외에 더 이상의 감동적인 순간이 더 있겠습니까? 댓글을 달아주신 팬분들도 저와 똑같은 심정이라고 생각해서 오늘은 댓글을 하나하나 다 소개해드렸습니다. 마지막으로, 숨어오는 바람소리 가사를 한번 들어보고 마치겠습니다. 제목, 숨어오는 바람소리, 노래, 이정옥, 작사, 김지영, 작곡, 김민우, 갈대밭이 보이는 언덕, 통나무집 창가에, 길 떠난 소녀같이, 하얗게 밤을 세우네, 기미나는 차 한잔에, 마주하고 앉으면, 그 사람 목소린가, 숨어오는 바람소리, 둘이서 걷던 갈대밭길에, 달은 지고 있는데, 있는다 하고 무슨 이유로, 눈물이 날까요? 아, 아, 길 잃은 사슴처럼, 그리움이 돌아오면, 쓸쓸한 갈대숲에, 숨어오는 바람소리, 숨어오는 바람소리,